బాగుంటాయి. ఏమేమి ఇంగ్రీడియంట్స్ కావాలో చెప్తాను. అరటికాయలు 2 తీసుకున్నాను, ఆనియన్స్ ఒక 5, బీఫ్ పిండి 2 స్పూన్లు, ఆయిల్, కరివేపాకు, కొత్తిమీర, సాల్ట్, జీలకర్ర. అరటికాయ అండి ఒక 3 ముక్కలకు కోసి కుక్కర్లో వేసుకోవాలి. మనం తోలు తీసి కానీ ఉడకపెడితే మనకు పీస్ వస్తుంది. అందుకోసం ఒక గ్లాస్ వాటర్, మూడు కానీ 4 విజిల్స్ వచ్చేటట్టు పెట్టుకోవాలండి. 4 విజిల్స్ వచ్చాయండి, ఆపేస్తున్నాను. వేగిపోయిందండి. చేస్తుందండి, కొంచెం మ్యాష్ చేయాలి. మెత్తగా చేసుకోవాలి. మెత్తగా మ్యాష్ చేయాలండి. మనం చేతితో అయినా చేసుకోవచ్చు. ఒక 1/2 స్పూన్ సాల్ట్, రుచి తగినంత, 1 కప్పు ఆనియన్స్, 1 అర కప్పు కరివేపాకు, 1 అర కప్పు కొత్తిమీర, 1 అర స్పూన్ జీలకర్ర, 3 స్పూన్లు వరిపిండి, బియ్యం పిండి అండి 3 స్పూన్లు. ఇవి వేసి బాగా కలిపెట్టాలి. 1/2 స్పూన్ పసుపు, 1 అర స్పూన్ కారం, ఉంటే పచ్చిమిరపకాయలు కూడా వేసుకోవచ్చండి. నేను పిల్లలు కొంచెం తగులుతుందని వేయట్లేదు, కారం వేస్తున్నాను. ఇది బాగా కలిపెట్టాలి. కొంచెం వాటర్ తీసుకుందాం మనకు ముద్ద వరకు. బాగా కలిగి పెట్టాలండి. ఆయిల్ హీట్ ఎక్కిందండి. మనం వడ ఇలా ప్రెస్ చేసుకోవాలి, మసాలా వడ వేసినట్టు. కొంచెం వాటర్ తడుపుకుంటా వస్తే మనకు బాగా వస్తుంది. అరటికాయ వడలు రెడీ అయిపోయింది. చాలా బాగా వచ్చాయి, సాఫ్ట్గా, పిల్లలు బాగా తింటారు. టేస్ట్ చూడండి, నచ్చుతుంది. నచ్చితే షేర్ చేయండి, లైక్ చేయండి, కామెంట్స్ పెట్టండి.
నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ తప్పకుండా చేయండి.